అందరికీ నమస్కారం. నా పేరు రవితేజ. నేను ఈరోజు అన్నమాచార్య కీర్తన అంతయు నీవే హరిపుండరీకాక్ష పాడబోతున్నాను. రాగం హిందోళ రాగం, తాళం ఆది తాళం. అంతయు నీవే హరిపుండరీకాక్ష, అంతయు నీవే హరిపుండరీకాక్ష, చెంత నాకు నీవే శ్రీ రఘురామ, అంతయు నీవే హరిపుండరీకాక్ష, చెంత నాకు నీవే శ్రీ రఘురామ, అంతయు నీవే హరిపుండరీకాక్ష. కులమును నీవే గోవిందుడా, కులమును నీవే గోవిందుడా, నా కలిమియు నీవే కరుణానిధి, కులమును నీవే గోవిందుడా, నా కలిమియు నీవే కరుణానిధి, తలపును నీవే ధరణీధర, తలపున నీవే ధరణీధర, నా నెలవున నీవే నీరజనాభా, తలపున నీవే ధరణీధర, నా నెలవున నీవే నీరజనాభా, అంతయు నీవే హరిపుండరీకాక్ష, చెంత నాకు నీవే శ్రీ రఘురామ, అంతయు నీవే హరిపుండరీకాక్ష. తనువున నీవే దామోదర, తనువున నీవే దామోదర, నా మణికియు నీవే మధుసూదన, తనువున నీవే దామోదర, నా మణికియు నీవే మధుసూదన, వినికియు నీవే విఠలుడా, వినికియు నీవే విఠలుడా, నా వెనుక ముందు నీవే విష్ణుదేవుడా, వినికియు నీవే విఠలుడా, నా వెనుక ముందు నీవే విష్ణుదేవుడా, అంతయు నీవే హరిపుండరీకాక్ష, చెంత నాకు నీవే శ్రీ రఘురామ, అంతయు నీవే హరిపుండరీకాక్ష. పుట్టుగు నీవే పురుషోత్తమా, పుట్టుగు నీవే పురుషోత్తమా, కొన నట నడుము నీవే నారాయణ, పుట్టుగు నీవే పురుషోత్తమా, కొన నట నడుము నీవే నారాయణ, ఇట్టే శ్రీ వెంకటేశ్వరుడా, ఇట్టే శ్రీ వెంకటేశ్వరుడా, నాకు నెట్టన గతి ఇంక నీవే నీవే, ఇట్టే శ్రీ వెంకటేశ్వరుడా, నాకు నెట్టన గతి ఇంక నీవే నీవే, అంతయు నీవే హరిపుండరీకాక్ష, చెంత నాకు నీవే శ్రీ రఘురామ, శ్రీ రఘురామ.